హాయ్. గురక సమస్యతో ఇబ్బంది పడే వాళ్ళకు కొత్తగా మార్కెట్లోకి ఒక గురక టెస్టింగ్ డివైస్ వచ్చింది. అది రెస్మేడ్ కంపెనీ వాళ్ళది వన్ స్లీప్ టెస్ట్ డివైస్. సో ఈ వన్ స్లీప్ టెస్ట్ డివైస్తో కేవలం పేషెంట్స్ వాళ్ళే స్వయంగా ఇంటి దగ్గర 3 నైట్స్ ఈ చిన్న డివైస్ వాళ్ళ ఫింగర్కి అప్లై చేసి చిన్న టేప్ పెట్టుకొని పడుకుంటే 3 నైట్స్ రికార్డ్ అవుతుంది. 3 నైట్స్ రికార్డ్ అయినాక 4th డే కంపెనీ సాఫ్ట్వేర్ ద్వారా వాళ్ళ మెయిల్ ఐడికే రిపోర్ట్ వస్తుంది, స్లీప్ స్టడీ రిపోర్ట్ ఆర్ గురక రిపోర్ట్. సో అలా పేషెంట్స్ వాళ్ళ మెయిల్ ఐడికి వచ్చిన రిపోర్ట్ తీసుకొచ్చి మాకు చూపిస్తే డాక్టర్స్కి మేము వాళ్ళ గురక తీవ్రత ఎంత ఉంది, వాళ్ళకి స్పెసిఫిక్ గురక ట్రీట్మెంట్ అవసరమా లేదా అనేది చెప్పగలుగుతాం. సో ఇది వెరీ సింపుల్ డివైస్. ఎవరైనా ఇంటి దగ్గర సింపుల్ స్మార్ట్ ఫోన్ ఉంటే చాలు, ఆ సాఫ్ట్వేర్ ద్వారా వాళ్ళ స్మార్ట్ ఫోన్లో రికార్డ్ అవుతుంది. కంపెనీ నుంచి వాళ్ళ మెయిల్ ఐడికే రిపోర్ట్ వస్తుంది. సో ఇట్స్ వెరీ యూస్ఫుల్ డివైస్. యూ కెన్ చెక్ యువర్ సెల్ఫ్ గురక తీవ్రత ఎందుకు తెలుసుకోవచ్చు. సో ట్రై చేయండి. థ్యాంక్ యూ.